మీ ఇంట్లో పూరీలు వీక్లీ వన్స్ అయినా చేసుకుంటారా? సో మేమైతే అస్సలు చేసుకోము. ఒక మంత్‌కి ఒకసారి ఏమో చేసుకుంటాం అంతే. సో నాకైతే నిన్నటి నుంచి పూరి తినాలని అనిపిస్తుంది. పూరి ఓకే గానీ పూరితో నేను ఈసారి అయితే పూరి కర్రీ చేశాను. అదే బాంబే చట్నీ అంటారు కదా అది. సో అదైతే నేను ఇప్పటి వరకు ఎప్పుడు ట్రై చేయలేదు. యాక్చువల్‌గా నేను ఎప్పుడు పూరి చేసినా పూరి, వెజిటేబుల్ సాగు అలానే చేసుకుంటాను. పూరి కర్రీ చేయడం చాలా సింపుల్. పోపు పెట్టేసుకొని ఎండుమిర్చి, పచ్చిమిర్చి, ఆనియన్స్, పసుపు, ఉప్పు వేసి ఫ్రై చేసేసుకొని తర్వాత కొంచెం వాటర్ వేసి అది కొంచెం ఫ్రై అయ్యాక 2 స్పూన్ల శనగపిండిని వాటర్లో కలుపుకొని ఇందులో పోసేసుకొని అది కొంచెం వేడయ్యాక అందులోనే స్మాష్ చేసుకొని ఉడికించిన పొటాటోస్ వేసుకొని ఒకసారి అలా ఉడికించుకుంటే టేస్టీ పూరి కర్రీ అయితే రెడీ అయిపోతుంది. ఒకసారి ట్రై చేయండి. కాకపోతే ఆనియన్స్ ఎక్కువగా ఫ్రై చేసుకోకూడదు. వీడియో నచ్చితే లైక్